আল্লার হুকুমে তো জাকের বান্দার জান ইয়ান বাইর অয়, জান ইয়ান শরীলত্তুন বাইর অয়, বাইর অইয়েরে হন্ডে যায়? এই জাকের বান্দার রুহ ইয়ান, জাকের বান্দার রুহ ইয়ান শরীলত্তুন বাইর অনর বাদে যায় যে হন্ডে? আল্লার সামনে লৌহে মাহফুজত যাইয়েরে রুহ ইয়ান ফোঁছে। যেঁত্তে জান কবজা গরে ফেরেশতা অলে, জান ইয়ান সোজা হডে যায়গই? লৌহে মাহফুজত যায়গই। লৌহে মাহফুজত যাইয়েরে আল্লার সামনে উগ্গো বলে সিজদা দে। কি দে? সিজদা দে। এই সিজদা ইবা দে যে মারা গিয়ে যে এদিন্না, সিজদা ইবাত্তুন উডে যে কিয়ামতর দিন ফজরত। بظاهر سجدگاهش این زمین بود، بظاهر سجدگاهش این زمین بود، بباطن مسجدش عرش بری بود. بظاهر با همه مردم نشسته، بباطن از همه خاطر گذشته، بباطن از همه خاطر گذشته، بظاهر سجدگاهش این گذشته. এই ইল্লিয়্যিনত যাই আল্লার ওলি অলর জান, সাধারণ মানুষ জিকির গরইন্না অলর জান ইয়ান লৌহে মাহফুজত যাইয়েরে উগ্গো সিজদা দে। সিজদা ইবাত্তুন উডে যে জাকের বান্দা কিয়ামতর দিনে ফজরত। মানুষ ইবা দুনিয়াত্তুন গেইয়ে, জিকির গরিয়েরে গেইয়ে, কবরর মাঝে দিয়েরে, ভাই বেরাদর, চাচা, জেডা, ভাই, চাচতো ভাই, জেডা বেয়াগ্গুন চলি আইস্যি। দুনিয়ার হায়াতর মাঝে উগ্গো গুরা ফোয়ারে মহব্বত গইত্তো মানুষ ইবা। ইবা হইল্লা, ভাইফুত অইত্তারে, নাতি অইত্তারে। এবার 40 কদম চলি আইস্যে, চলি আইনর বাদে আল্লাহ, ইবার এবার গা চিবের, ঠেং চিবের, ঘুম ভাঙ্গি। কি ভাঙ্গি? ঘুম ভাঙ্গি। ঘুম ভাঙ্গিয়েরে উডের। হয় যে, অ নাতি, তুঁই আইস্যো না আঁরে ডাকিবাল্লাই? অ ভাইফুত, তুঁই আইস্যো না আঁরে ডাকিবাল্লাই? আসলর মইধ্যে মানুষ ইবা অইয়ে, ফোয়া ইবা অইয়ে ফেরেশতা। লাগের যে নাতির মতো, লাগের যে ফোয়ার মতো। قال رسول الله صلى الله عليه وسلم: القبر روضة من رياض الجنة أو حفرة من حفر النار. আল্লার পয়গম্বরে ফরমাদ্দে, কবর ইবা যদি শান্তির জাগা অই যায়, জন্নত অইবো, আর যদি শান্তির জাগা ন অই যায়, সাপ বিচ্ছুর গাতা অইবো। এবার এ ফোয়া ইবা ডাকিয়েরে ঘুমত্তুন তুইল্লি, ঘুমত্তুন তুলনর বাদে ফোয়া ইবা কি হয়? ফোয়া ইবারে হয় যে, অ নাতি, অ নাতি, অ ভাইফুত, তুঁই এক্কানা অপেক্ষা গরো, আঁই আসরর নামাজ ফইত্তে দেরি অই গেইয়ে, ঘুম গেইয়ি ভাত হাইয়েরে, আঁই চাইর রাকাত নামাজ ফরিবাল্লাই, ফরি আই, চাইর রাকাত নামাজ ফরিয়েরে তোঁয়ার লয় হতাবার্তা হইয়ুম, গল্প সল্প গইজ্জুম। হনে হদ্দে? মুর্দারে। ডাকি দিয়ে দে হনে? ও নাতির সুরত ধইজ্জে যিবা, ভাইফুতর সুরত ধইজ্জে যিবা, বেশি দেইতে তো দুনিয়াত ইবা। ফত্তিন ডাইকতো যেলে ডাকে যেরি। এবার নাতি কি হয়, গুরা ফোয়া ইবা কি হয়, ভাইফুত ইবা কি হয়? অনে দুনিয়ার হায়াতর মইধ্যে এহন নাই, অনর মইধ্যে নামাজ ফরজ নাই। নামাজ ফরজ নাই। হয় যে মস্কারি ন গইজ্জো, আঁরে এক্কানা সুযোগ দঅ, আঁই তাড়াতাড়ি নামাজ ফরি আইর। এবার নাতি ইবা কি হয়? ও দাদা, ও চাচা, ও জেডা, ডাইন মিক্কে চঅ মাডি, বাম মিক্কে চঅ মাডি, নিচুর মিক্কে চঅ মাডি, তোঁয়াত্তে শার্টও নাই, জুব্বাও নাই, পাঞ্জাবিও নাই, তোঁয়ার দুনিয়ার হায়াতর হঅর হনো কিছু নাই, চারি মিক্কে চঅ না, হঅর ইয়ান বিয়াগিন সাদা। এই হতা হঅনর বাদে ডাইনে বামে যেঁত্তে দেখিবো, ডাইনে বামে দেহনর ফোঁয়ারে ফোঁয়ারে বলে এন গুজরি হাঁদি উডিবো আল্লাহ। আল্লার হাবিব ফরমাদ্দে, উগ্গো মুর্দারর চোগুর ফানি যদি হাঁদনর গুজরনি যদি দুনিয়ার আওয়াজত আইস্তো যায়, দুনিয়ার হনো মানুষ দুনিয়াদারি গরি ন ফাইত্তো, এরকম গুজরনি হাঁদনি। হাঁদিবাল্লাই যেঁত্তে হাঁদনি শুরু অইয়ে, ওই নাতি কি হয়, অনে ডাইন মিক্কে চঅন, বাম মিক্কে চঅন, ফইতেন্দি চঅন, ইতেন্দি চঅন, চারি কিনাদ্দি আঁরা বেয়াগ্গুন আছি, অনত্তে হনো অসুবিধা নাই, অনল্লা হনো অসুবিধা নাই, নামাজ ফরন ন ফরিবো। অনে এই হতাগিনর জোয়াব দঅন, তারফরে অনর লয় সাম্মর হতা। অনর হাঁদনি বন্ধ গরিবো, হাঁদনি বন্ধ গরিয়েরে হইবো যে, من ربك، من دينك، من هذا الرجل الذي بعث فيكم. জাকের বান্দা ইবা, নেককার বান্দা ইবা, দিনদার বান্দা ইবা, রহমতর ব্যাংকত জমা গইজ্জে দে মানুষ ইবা কি হইবো? ربي الله، ديني الإسلام. যেঁত্তে দেখাই দিবো আল্লার পয়গম্বরর চেহারা উজু, هو رسول الله صلى الله عليه وسلم. তিনুয়া প্রশ্নর উত্তর দিয়নর বাদে হইবো যে অনত্তে আর হনো চিন্তা নাই, অনত্তে আর হনো চিন্তা নাই। وأفرشوه من الجنة وألبسوه من الجنة وافتحوا له بابا إلى الجنة। অনল্লা বুলিয়েরে আল্লাহ তাআলায় জন্নতর ফরশ বিছাই দি, জন্নতর লেবাস ফরিধান গরি দি, ডাইন মিক্কে চাই থাকন, অনে নাজ নিয়ামত বেয়াগ্গিন ভোগ গরন চন। কিয়ামত ফইজ্জন্ত আঁরা অনরে সই দিয়েরে তাইক্কুম, অনর ফোয়ারে খেদমতল্লা হাজের। ইয়ান আঁরাত্তু ইজেন ন। আল্লাহর হাবিব বয়ান গরি আয়েশার ঘরত যারগই মসজিদে নববীত্তুন। সাহাবা অক্কলে কি হইবো হইবো ফান লাগের। হুজুর আকদাস সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফুছার লর, ও সাহাবা অক্কল, তোঁয়ারা কি হইতে চাইতা লাইগ্গো না? হয় যে, ইয়া রাসূলুল্লাহ, এক্কান আরজ গইত্তাম। হুজুরে অনুমতি দিয়ে, সাহাবা অক্কলে আরজ গরের। হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা মুনাফেক অই গেই। হনে হর যে? সাহাবা হর যে হারে? দোনো জাহানর সরদাররে। ইয়া রাসূলুল্লাহ, আঁরা কি অই গেই? মুনাফেক অই গেই। অবু কিয়া? সাহাবা অক্কলে জোয়াব দের, ইয়া রাসূলুল্লাহ, অনর সামনে যেঁত্তে আই, হতা অনরগিন যেঁত্তে ফুনি, এঁত্তে লাগে যে আর হনোদিন এই আমল ছাইত্তাম ন। মনে হয় যে এহনত্তুন যে হাম ইয়ানত লাগি তাইক্কুম। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা মুনাফেক অই গেই, অনর বৈঠকত্তুন উডি যনর বাদে আঁরা আমল ইন ফরিফুর্ণ গরি ন ফারি। যে মহব্বত্তান অনর সামনে থাকে, ইয়ান আঁরা ফরদিয়েরে আমলর মইধ্যে ফিট গরি ন ফারি। সাহাবা অক্কলে আল্লাহর পয়গম্বরর দরবারত আরজ ইয়ান গইজ্জে। হুজুরে হয় যে চেষ্টা গরো, এরকম এক্কানর ফর এক্কান, এক্কানর ফর এক্কান গইত্তে গইত্তে আল্লাহ তাআলায় রাজি অইলে আর দুনিয়ার হায়াতল্লা হনো অসুবিধা নাই। তদ্রুপ আঁরো এডে আইয়নর হারনে যদি হালি হনো আমল গরি ন ফারি, অন্তত গুনার গাট্টিও এক্কানা হালকা অইবো, গুনার গাট্টিও মাফ অইবো, গুনার গাট্টিও ছোড অইবো। আর এক্কান এক্কান, এক্কান এক্কান, এক সমত এক্কান এক্কান আমল গইত্তে গইত্তে হনো এক্কানর মইধ্যে আল্লাহ রাজি অইবো। যদি আল্লাহ রাজি অই যায়, আল্লাহ বন্দা বুলি স্বীকার গরিবো। যদি আল্লাহ বন্দা বুলি স্বীকার গইজ্জে যায়, আর হনিক্কা আফিল গরিবার হনো রাস্তা নাই। এতাল্লাই আঁরা বেয়াগ্গুনে আজিয়ার জলসাত্তুন এই নিয়ত্তান গইজ্জুম, আল্লাহ, যেতাক্কিন ভালা হাম আছে, বেয়াগ্গিন গরিবার তৌফিক দন। আল্লাহ, যেতাক্কিন মন্দ আছে, বেয়াগ্গিন ছাড়িবার তৌফিক দন। নিয়ত গইত্তে অসুবিধা নাই, ফুরা গরিন না আল্লাহর। বলে, হুজুর, ভালা বেয়াগ্গিন গরিবার নিয়ত গইল্লাম, গইজ্জুম কেনে? দুনিয়ার বাজারল্লা আঁরা কে ফাইত্তাম, অনরা ফাইত্তার লাইগ্গুন না? ঠিক। মন্দ বেয়াগ্গিন ছাইজ্জুম কেনে? সমাজ নমাজ বাদ দিয়েরে, সামাজিকতা ন গরিয়েরে, দুনিয়ার হাম ন গরি কি ফাইজ্জুম না? আঁত্তে মনে হঅর মন্দ ছাইজ্জুম, আঁই আজে বাজার ন যাই বাজার ন গরি ফাইজ্জুম না? তা আজে বাজার গেলে আঁই মাইয়াফুয়া ন দেখি ফাইজ্জুম না? তই সম্ভব ন। আঁরার মুরুব্বি অক্কলে হয় যে, সইত্য দিলে যদি নিয়ত গইজ্জে যায়, আল্লাহ তাআলা কিছু সময় দুনিয়ার হায়াতত্তুন যাইবার আগে ইবারে বাইর গরি দিবো। ইবা চাই দাওয়াত তবলিগত গেইয়ে, অথবা হনো মজলিসত গেইয়ে, অথবা মাস 6 মাস 1 বছর এন এক্কান তরিকা আল্লাহ গরি দিয়ে, ভালা বেয়াগ্গিন গরিবো, গুনাত্তুন বাঁচি থাকিবো। আল্লাহ হায়াত লাম্বা গরি দিলে, বুড়া অই গেলে এত্তে গুনা উজু মন ন যায়। শরীলর জোয়ান কি ন থাকিলে এত্তে গুনা উজু মন ন যায়। চোগুর চাহাত হমি যায়, দিলর খোরাক হমি যায়, শরীলর শক্তি হমি যায়। এইল্লা এক্কান লাম্বা হায়াত দিলে তহন মনে হয় যা, যাইয়ুম কেন আল্লাহর হাছে। এইল্লা কিছু সময় আল্লায় দে, যিয়ানে ভালা হাম বেয়াগ্গিন গরিবার সুযোগ অয়, হারাফ বেয়াগ্গিনত্তুন বাঁচিবার রাস্তা অয়। আল্লাহর হাছে যনর বাদে আল্লাহর হাছে হইয়ুম যে, খোদা, 80 বছর হায়াত দিলেন, 2 বছর, 5 বছর গুনামুক্ত আছে, ভালা হাম বেয়াগ্গিন যোগ আছে। আল্লাহর রহমত অইলে আল্লাহ হইবো যে 6 বছরর হারনে, 6 মাসর হারনে তোঁয়ার 80 বছরর জিন্দেগির গুনা বেয়াগ্গিন মাফ গরি দিলাম। এতাল্লাই আঁরা নিয়ত গইজ্জুম, যেতাক্কিন ভালা হাম আছে বেয়াগ্গিন গইজ্জুম, যেতাক্কিন হারাফ আছে বেয়াগ্গিন ছাইজ্জুম। ছাইজ্জুম না বেয়াগ্গুন ইনশাআল্লাহ? আঁরা বেয়াগ্গুন দুনিয়ার হায়াতর মইধ্যে মুমিন হিসাবে থাইকতাম চাই। এই মুমিন অই যে আঁরার ভিতরে এক্কান ঈমান আছে এতাল্লাই। মুমিনর আলামত কি? আল্লাহ ইয়ান আঁরারে বুঝাই দের। يا أيها الذين آمنوا اتقوا الله। আল্লাহ হয় যে, ও আঁর অনদেহা জগতর অটল বিশ্বাসী অল, ও আঁর ঈমানদার অল। ঈমানদারর মানে জগৎ যিবা ন দেখি, ইবারে বিশ্বাস গইজ্জে শক্তভাবে, মজবুতির সহিত বিশ্বাস গইজ্জে। কবর ন দেকি, ফুলসেরাত ন দেকি, কিয়ামত ন দেকি। মগর বেয়াগ্গিনর মইধ্যে আমান্তু বিল্লাহ হই। বেয়াগ্গিনে বিশ্বাস গইজ্জে না? কবরর মইধ্যে সুয়াল জোয়াব হনিক্যায় ন দে। মান রাব্বুকা, মান দীনুকা, ইন ফুন্নি যি, আঁরা হনিক্যার লই মামলা ন ঘটে। আলা কিয়ামতর মাঠত আবার উইট্টুম। ইয়ানও আঁরা ন দেকি, ফুন্নি যি। এইল্লে আরো যিন আছে বেয়াগ্গিন, আরো যেতাক্কিন আছে বেয়াগ্গিন আঁরা হনিক্যায় ন দেই, বেয়াগ্গিন আঁরা ফুন্নি, আঁরা ফুনিয়েরে বেয়াগ্গিন বিশ্বাস গইজ্জি। এই বিশ্বাস যিয়ান গইজ্জি, ইয়ানর নাম ঈমান। যিবা বিশ্বাস ইয়ান গইজ্জি, ইবার নাম মোমেন। যিয়ান বিশ্বাস গইজ্জি, ইয়ানর নাম কি? অনে হতা বুইজতে লাইগ্গুন না? ইয়ানর নাম কি? ঈমান। যিবা গইজ্জি, ব্যক্তি ইবা, ইবার নাম অইয়্যে যে মোমেন। এই মানুষ যিবা মোমেন অইয়্যে, যিবা ঈমান আইন্যে, ইবার নাম মোমেন এরি। ঈমান ইয়ান আইবাল্লাই আঁরা বেয়াগ্গুনর মুখর মইধ্যে উগ্গুয়া বুলি আছে। মানুষ বেয়াগ্গুনর মুখর মইধ্যে বুলি ইবা নাই। আঁরা বেয়াগ্গুনর কলিমা বা মুখর বুলি কি? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই কলিমার বুলি ইবা, তৌহিদর বুলি ইবা, যারা মুখর মইধ্যে দিলত বোয়াইয়েরে মুখত আনিত ফাইজ্জি, তারারে আঁরা মুসলমান অথবা মোমেন হই। আল্লাহ আঁরার কলিমার মইধ্যে আঁরারে কি হঅর? লা ইলাহা ইল্লাল্লাহর মইধ্যে দুয়া হতা। উগ্গুয়ার নাম ছাড়ন, উগ্গুয়ার নাম ধরন। খেয়াল থাইবো না বেয়াগ্গুনত্তে? লা ইলাহা ইল্লাল্লাহর মইধ্যে হউয়া শব্দ? দুয়া শব্দ। উগ্গুয়ার নাম ছাড়ন, উগ্গুয়ার নাম ধরন। আঁরা নিয়ত গইজ্জি যে, যেতাক্কিন ভালা হাম আছে বেয়াগ্গিন গইজ্জুম, যেতাক্কিন মন্দ আছে বেয়াগ্গিন ছাইজ্জুম। এই লা ইলাহা ইল্লাল্লাহর মানি ইয়ান। লা ইলাহা, বেয়াগ্গিন ছাইল্লাম। বেয়াগ্গিন ছাইল্লাম মানি, আঁরা লা ইলাহা ইল্লাল্লাহ ভিতর শেষ ন। লা মাকসুদা ইল্লাল্লাহ, লা মাতলুবা ইল্লাল্লাহ, লা খালেকা ইল্লাল্লাহ, লা নাফিআ ইল্লাল্লাহ, লা মাহবুবা ইল্লাল্লাহ, লা মাশুকা ইল্লাল্লাহ, লা মাসজুদা ইল্লাল্লাহ, লা মাতলুবা ইল্লাল্লাহ। যেতাক্কিন ইল্লাল্লাহ বাদে আছে, আল্লাহ বাদে আছে, বেয়াগ্গিন, লা মানে বেয়াগ্গিন ছাইল্লাম। এই ছাড়ন ফথম, আলা ধইল্লাম কি? ইল্লাল্লাহ। ধইল্লাম যে হারে? হারে? আল্লাহরে। যিবারে ধইল্লি যা ছাইজ্জি বেয়াগ্গিনর মালিক অয়। যিবারে ধইজ্জি ইবা এন উগ্গুয়া সত্তা, যিবারে ধইল্লি যিন ছাইজ্জি বেয়াগ্গিনর মালিক হডে ভিতর আছে, এডে ভিতর আছে। আলা এই ছাড়নি ইয়ান, ধরনি ইয়ান শিখাইবো হনে? একজন উকিল লাগে জজর হাছে হতা ফোঁছাইবার লাই। একজন মুআল্লেম লাগে সহি দ্বীন হাসিল গরিবার লাই। তদ্রুপ ছাড়নি ইয়ান হন তরিকে অইবো, ধরনি ইয়ান হন তরিকে অইবো। আল্লাহ হঅ যে ইয়ান কলিমার লয় যোগ গরি দিয়া। মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মুহাম্মদর তরিকা মতো অইলি ছাড়নি ইয়ান, তইলে আঁর নাম মোমেন। মুহাম্মদী তরিকা মতো আঁর ধরনি ইয়ান অইয়ে যে, তইলে আঁর নাম মোমেন। আলা ঈমান ইয়ান হডে যাইয়েরে অর্জন গইজ্জুম? মরিবার সমর মইধ্যে হনিক্যা যদি লা ইলাহা ইল্লাল্লাহ হয় যায়, তওবা গইজ্জে যায়, আল্লাহ হয় যে আঁই তওবা ইবা কবুল ন গরি। হতা ন বুঝন? মানুষর সকরাত আরম্ভ অইবার আগে তওবা গইল্লে আল্লাহর হাছে কি অয়? কবুল অয়। যেঁত্তে সকরাত আরম্ভ অয়, গেরগেরানি শুরু অয়, তহন তওবা ফইল্লে তওবা কি ন অয়? কবুল ন অয়। আল্লাহ আরেক্কান আছে মাইন। দুনিয়ার হায়াতত হনিক্যা লা ইলাহা ইল্লাল্লাহ হইয়ে, আল্লাহর হাবিবে ফরমাদ্দে 4000 গুনাহ মাফ অইবো। 4000 মর্তবা বুলন্দ অইবো। 4000 ফজিলত আমলনামাত লেখি দিবো। তিন চারে হত অইয়ে? 12,000। আরেক্কানা উঅরে উডন। হনো মানুষ হনো মানুষ বয়স অইয়ে, আমল আখলাক বেয়াগ্গিন ভালা। তো মানুষ ইবে ইমানর এক্কান, দীর্ঘদিন আমল গইত্তে গইত্তে ইমানর এক্কান নূর পয়দা অয় দিলর মইধ্যে। উডা বসায় আল্লাহ রাজি তোয়ায়। এইল্লা উগ্গা সময় ন অয় নে মাইনষত্তে, বয়স অইলে বেশি অয়, ফঅলত্তে হম অয়। মানুষ ইবে ইমানর হক আদায় গরিবাল্লাই একবার হই, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। এই এক্কানা ব্যবধান অইয়ে যে ইমানর হক আদায় গরের মানুষ ইবে, আল্লাহর পয়গম্বরে ফরমায় যে 7 লক্ষ গুনাহ মাফ অইবো, 7 লক্ষ মর্তবা বুলন্দ অইবো, 7 লক্ষ ফজিলতর আমলনামা লেখি দিবো। তিন সাতে হত লাখ অইয়ে? হত লাখ অইয়ে? 21 লাখ। আর এক্কানা উরুজন। হনো মানুষ দীর্ঘদিন জিকির আজকার গরে, তাহাজ্জুদ ফরে, তসবিহ তাহলিল ফরে। দীর্ঘদিন অনর ফরে দিয়ারে ইবাত্তে গুনাহ অজুহাত দিল ন যায়, আল্লাহর ফতি মহব্বত অয়। এইল্লা হতা এক্কা সময় ন অয়, হনো কিয়র হাছে বায়াত অয়, বা আমল গরে, অথবা কোরআন তেলাওয়াত বেশি গরে, উডা বসায় জিকির আজকার গরে, আল্লাহর ফতি এক্কান মগ্ন অই যায়গি। তো মানুষ ইবে দীর্ঘদিন জিকির আজকার গরনর বাদে আরেক দিনে হয় যে, "খোদা, বউত দিন লই তোঁয়ারে ডাকির, অ খোদা, তুঁই হন্নান দি আছো, আঁরে এক্কানা ধরা দঅ না।" এইল্লা বড় বড় বুজুর্গ অলত্তে অইয়ে, বড় মাওলানা সাব হুজুর রহমতুল্লাহ অইয়ে, ফটিয়ার মুফতি হুজুর রহমতুল্লাহ অইয়ে, হযরত বাবুনগরী হুজুর রহমতুল্লাহ অইয়ে, হযরত নানুপুরী সাব রহমতুল্লাহ অইয়ে, যারা খাস মর্তবাত ফোঁছে, আল্লাহর মহব্বতে তারারে ধরা দে, বউত আল্লাহর ওলি অলরে দুনিয়াত থাকতে আখেরাতর মকাম দেখাই দিল্যে বউত ঘটনা আছে। যাই হোক, এইল্লা হনো মানুষর দিলত এ হতা আইস্যে, আল্লাহ, তোঁয়ারে চাইতাম মনে হর, তোঁয়ার মহব্বতে আঁরে এক্কানা ধরা দঅ না, তোঁয়ারে ডাকিজ্জে, তুঁই এক্কানা লব্বাইক ফুনি ফান হঅ না। এইল্লা হনো উগ্গা বান্দার মুখদি, ইন বিয়াগ্গিন দিলর ব্যবধানত যে, কলবর ব্যবধানত যে। কিয় গতানুগতিক মুসলমান হিসাবে লা ইলাহা ইল্লাল্লাহ হই আছইন নে ঘরত বোয়াই দিয়ে আল্লাহরে ডাকিবাল্লাই। ইবাও আল্লাহরে ডাকের। কিয় দীর্ঘদিন নামাজ কালাম ফরিয়েরে আল্লাহর মহব্বতে ইমানর হক আদায় গরিবাল্লাই লা ইলাহা ইল্লাল্লাহ হর। আর কিয় লা ইলাহা ইল্লাল্লাহ হর যে এডে দুনিয়ার বিশ্বর যিন আল্লাহর সৃষ্টি, বিয়াগ্গিনর ভিতরে আল্লাহরে দেখের। ইবাত্তে মনে হর যে হারে চাইবাল্লাই? আল্লাহরে চাইবাল্লাই। ইবার মুখদি এরে বাইর অইয়ে, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। یابم را یا نیابم جستجویی می‌کنم، حاصل آید یا نه آید آرزویی می‌کنم. یابم را یا نیابم جستجویی می‌کنم، حاصل آید یا نه آید آرزویی می‌کنم. অ খোদা, তুঁই হন্নান দি আছো, আঁরে এক্কানা ধরা দঅ না। এই দিলর মইধ্যে এরে মহব্বত ইয়ান গল্লইয়েরে আল্লাহর লা ইলাহা ইল্লাল্লাহ হই যাক। আল্লাহর পয়গম্বরে ফরমাদ্দে, সারা দুনিয়া, আসমান অইতে জমিন ফইজ্জন্ত বিয়াগ্গিন এক ফল্লাত এই আল্লাহর মহব্বত লইয়েরে একবার লা ইলাহা ইল্লাল্লাহ হই দিবার ফল্লা ভারী অই যাইবো, সুবহানাল্লাহ। তইলে ব্যবধান হন্ডে? হন্ডে? দিলত, দিলত, দিলত। মুসলমানর ফোয়া যে গতানুগতিক লা ইলাহা ইল্লাল্লাহ হই। কিছুদিন, দীর্ঘদিন আল্লাহর হাম গরনর কারণে ইমানর মহব্বত লই লা ইলাহা ইল্লাল্লাহ হই। আবার আল্লাহরে ফাইবাল্লাই, আল্লাহ ফইজ্জন্ত ফোঁছিবাল্লাই লা ইলাহা ইল্লাল্লাহ হই। ইন বিয়াগ্গিন ব্যবধান হডে ভিতর? দিলর ভিতর। আচ্ছা, আল্লাহ দুনিয়ার হায়াতর মইধ্যে হনিক্কা লা ইলাহা ইল্লাল্লাহ হই। দুনিয়ার হায়াতর মইধ্যে ইবে 4000, 12,000, 21,000, 21 লাখ, আসমান জমিন বিয়াগ্গিনর ফুয়াইন্নে, ইবার কলিমার ফল্লা ভারী বুঝি, ইন বিয়াগ্গিন ফাদ্দে হন্ডে? দুনিয়ার হায়াতত। কারণ কি? কারণ অইয়ে যে ইবা আল্লাহরে ন দেখিয়েরে বিশ্বাস গইজ্জে দুনিয়ার হায়াত এখনো আছে। এতল্লা আল্লাহ তাআলা ইবার মকামরে এভাবে এভাবে বুলন্দ গরে। আচ্ছা, হনিক্কায় কিয়ামতর মাঠত উডিয়েরে লা ইলাহা ইল্লাল্লাহ, আল্লাহু আল্লাহ হই। আল্লাহর পয়গম্বরে ফরমাদ্দে একবার কলমা ফইজ্জো এক্কান সওয়াব। হওয়ান? হওয়ান? এক্কান। কিয়া? কিয়ামতর মাঠত যাইয়েরে যিবা লা ইলাহা ইল্লাল্লাহ হর, ইবা কিন্তু কিয়ামত দেইক্কি। জাহান্নামর আজাব দেইক্কি। তারফরে দিয়েরে কবরর আজাব, সোয়াল জোয়াব ইন বিয়াগ্গিন দেইক্কি। ইবা এহন আল্লাহরে ডাকের যে কি দেখিয়েরে না ন দেখিয়েরে? দেখিয়েরে না ন দেখিয়েরে? বিয়াগ্গিন দেকি এহন আল্লাহরে ডাকের যে, আল্লাহ হয় যে না। তুঁই দেকি আঁরে ডাকিলি, তুঁই একবার ডাকিবে, এক্কান সওয়াব ফাইবে। 1 লাখ বার ডাকিলেও সওয়াব দুনিয়ার জমিনর একবার লা ইলাহা ইল্লাল্লাহর ফোয়াইন্নে ন অর। এতাল্লাই অনদেখা জগৎ বিশ্বাস অটল। জগৎ অনদেখা, বিশ্বাস মজবুত। এই বিশ্বাস ইয়ান গরিত ফাইল্লে ইবার দাম এতাল্লাই বেশি। আল্লাহ হয় যে আঁরে ন দেখে, আঁরে ন দেখে, আঁরে বিশ্বাস গইজ্জে। এতাল্লাই ইবার মর্তবা এদ্দুর। এতাল্লাই সকরাত যেত্তে চলে, এত্তে কলমা ফইত্তো হন মানা। এনে হানর ঢাকত লা ইলাহা ইল্লাল্লাহ হন আছে। ফরো না, ফরো না শব্দ ইবা হন মানা। কিয়া? ইবা এই সমত এই মার সন্না, বাফর সন্না ধরিয়েরে শয়তানে বিভিন্ন ওয়াসওয়াসা দে। কি হয়? অ ফুত, ইহুদি ধর্ম বালা বুলি হ, আঁর ফোঁয়ারে তাইত ফারিবি। অ ফুত, নাসারা ধর্ম বালা বুলি হ, আঁর ফোঁয়ারে তাইত ফারিবি। তহন যিবা সুস্থ শরীর থাকা অবস্থাত আল্লাহর আশেক আছিল, জিকির আজকার গইত্তো, আল্লাহর হাম গইত্তো। আল্লাহর পয়গম্বরে ফরমাদ্দে ইবারে রহমতর ফেরেশতা অলে ঘিরি ধরে। হনে ঘিরি ধরে যে? হনে? রহমতর ফেরেশতা অলে ঘিরি ধরে। ঘিরি ধরি ইবার শয়তান যিনে সোয়ার অয়, ইনুরে সরাইয়েরে ঘিরি ধরে। ঘিরি ধরিয়েরে বলে জন্নতর নাজ নিয়ামত বেগ্গিন দেহায়। ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. ও জাকের বান্দা, ও জাকের বান্দা, তোঁয়াল্লাই পেরেশানির হনো খবর নাই, পেরেশানির হনো চিন্তা নাই। তুঁই নাজে নিয়ামতিন বিয়াগ্গিন চাইতে থাকো, তোঁয়াল্লাই জন্নতর নাজে নিয়ামতিন অপেক্ষা গরে। তহন আফনজন দেখিলে যেইল্লে ভালা লাগে, এইল্লে এক্কান মহব্বতর অনুভূতি লাগে মওতর অক্তত, বিফদর সমত। তহন ইবার মুখ দিয়েরে উগ্গা মুচকি আঁসি বাইর অয়, বিফদর মইধ্যে আফন দেখিলে ডাক দিলে যেইল্লে গম লাগে, এইল্লে এক্কান সময়। তহন মুচকি আঁসির সমিদ্দি ইবার মুখ দিয়েরে রহমতর ফেরেশতা অলে কলমা ফরায়, লা ইলাহা ইল্লাল্লাহ। এই ইল্লাল্লাহ হইতে ইবার জান যায়গি। আলা কলিমার সাথে যিবার জান বাইর অই। যিবার কলিমার সাথে কি বাইর অই? জান বাইর অই। আল্লাহর পয়গম্বরে ফরমাদ্দে, মানুষ ইবার ঠিকানা জন্নতত। সুবহানাল্লাহ। ইবার ঠিকানা হডে? قال رسول الله صلى الله عليه وسلم: من كان آخر كلامه لا إله إلا الله دخل الجنة. যেই মুসলমানর, যে বান্দার শেষ কলিমা, শেষ বুলি, শেষ কলিমা লা ইলাহা ইল্লাল্লাহ অইবো, আল্লাহর হাবিব ফরমাদ্দে, دخل الجنة, জন্নতত দাখিল অইবো। এতাল্লাই যহন সুস্থ শরীর আঁরা থাইক্কুম আছি, দুনিয়ার হায়াত বিয়াগ্গিন গরির, ফত্যেক দিন কিছু সময় আল্লাহর রহমতর ব্যাংকর মইধ্যে জমা গইজ্জুম। 5 ঘন্টা, 6 ঘন্টা, 10 ঘন্টা ফাইত্তাম ন। আঁরা বাবুনগরী সাব ন, ফটিয়া মুফতি হুজুর ন, বর্মা সাব হুজুর ন। তা আঁরা ইতারা 5 ঘন্টা, 10 ঘন্টা আছিল আল্লাহর জিকিরত, আল্লাহর ইয়াদত। আঁরা একবার 5 ঘন্টার মইধ্যে 5 মিনিটও ফাইত্তাম ন। 5 মিনিটও ফাইত্তাম ন। চেষ্টা গইল্লে সম্ভব না হন। ফাঁচ ওয়াক্ত নমাজ আঁরা বেয়াগ্গুনে ফরি না? ফাঁচ ওয়াক্ত নমাজ বেয়াগ্গুনে ফরি তো। ফাঁচ ওয়াক্ত নমাজর ফরে 5খান মিনিট বা 5 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। ফাইজ্জুম না ইনশাআল্লাহ? ফজরর নমাজ ফরি বাইর অই, ফজরর নমাজ ফরি বাইর অইয়েরে ঘরত যাইর বা হনো হামত যাইর বা দোয়ান খুলিতাম যাইর বা চাইছরিত যাইয়ুম বা ঘরত আই নাস্তা গইজ্জুম, 1 মিনিট সময় হাঁইটতে হাঁইটতে 1 মিনিট ফইল্লে কলিমায়ে তৈয়বা 100 বার অইবো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মাঝে মধ্যে মুহাম্মাদুর রাসূলুল্লাহ ফইজ্জুম 10-20 বার। এই লা ইলাহা ইল্লাল্লাহ 1 মিনিট আঁডিলে 100 বার অইবো। জোহরর নামাজ ফরি বাইর অই, মাইদ্দে 10-12 ঘন্টা দুনিয়ার হাম গরির তো। 7-8 ঘন্টা জোহরর নামাজ ফরি বাইর অই ঘরত যাইর, ভাত খাইতাম যাইর, সামর রুমত্তুন ভিতর রুমত, অথবা মসজিদত্তুন বাইর অই রুমত যাইর। 1 মিনিট জুতা ফিন্দনর ফরে দোয়া ফরি বাইর অইতে 1 মিনিট লাগে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। 1 মিনিট ফইল্লাম, 100 বার অইয়ে। ফজরর নামাজ ফরি 1 মিনিট, জোহরর নামাজ ফরি 1 মিনিট, সময় গিয়ে হ মিনিট? 2 মিনিট। হশত বার অইয়ে? হশত বার অইয়ে? 200 বার আল্লাহর রহমতর ব্যাংকত জমা অইয়ে। 2 মিনিট এক ফোঁয়ারা দিয়ন ন ফরে, 7-8 ঘন্টার ব্যবধানর দুই মাথা দিয়েরে দুইয়র মেয়ের গেইয়্যে। আল্লাহর আরেফ অলে ফরমার যে, আঁর দাদি রহমতুল্লাহ আলাইহি হইতো, অনরা যারা মুরব্বি অল আছন, তারা হইত ফারিবান। বাবুনগর হুজুরে বেশি হইতো। হয় যে, ওয়া ফজর মিদিয়েরে একদিন নিয়ত গরো। হয় যে, খোদা, দুনিয়ার সমস্ত সৃষ্টি বেয়াগ্গিন আঁর খেদমত গরের। আঁই দুনিয়া তালাশ গরিবার লাই বউ ফোয়া রিজিকুল্লা বুলিয়েরে বাইর অই। অ খোদা, দুনিয়ার হক তো আদায় গরি ন ফারি, দুনিয়ার সমস্ত জিনিস বেয়াগ্গিন আঁর খেদমত গরের। দুনিয়ার হক আদায় গরিবার লাই ফজরর নমাজ ফরি লা ইলাহা ইল্লাল্লাহ একবার হই। অ খোদা, দুনিয়ার হক আদায় গরিলাম, কবুল গরিলাম। হয় যে একদিন হইলে মওতর বিছন ফইয্যন্ত আদায় অই যাইবো গই, আর ফইত্তে দিন হম ফইত্তো। জোহরর নমাজ ফরি 1 মিনিট হই লা ইলাহা ইল্লাল্লাহ, হয় যে এক্কান দিন নিয়ত গরো। কি রকম? হয় যে খোদা, কবরত থাকন ফরিবো। হাজার হাজার বছর কবরত কেনে থাইক্কুম, ফুলসেরাত কেনে ফার অইয়ুম, অনর সামনে জোয়াব কেনে দিয়ুম, অনর সামনে ফরীক্ষাত ফাশ কেনে অইয়ুম। আল্লাহ, আখেরাতর হক আদায় গরিবার লাই জোহরর নমাজর ফরে 100 বার লা ইলাহা ইল্লাল্লাহ হই, আল্লাহ, আখেরাতর হক আদায় গরিলাম, অনে কবুল গরিলাম। এই লা ইলাহা ইল্লাল্লাহ 1 মিনিট আঁডিলি 100 বার অইবো। জোহরর নমাজ ফরি বাইর অই মাইদ্দে 10-12 ঘন্টা দুনিয়ার হাম গরিত্তো। 7-8 ঘন্টা জোহরর নমাজ ফরি বাইর অই ঘরত যাইর, ভাত খাইতাম যাইর, সামর রুমত্তুন ভিতর রুমত, অথবা মসজিদত্তুন বাইর অই রুমত যাইর। 1 মিনিট জুতা ফিন্দনর ফরে দোয়া ফরি বাইর অইতে 1 মিনিট লাগে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। 1 মিনিট ফইল্লাম, 100 বার অই। ফজরর নমাজ ফরি 1 মিনিট, জোহরর নমাজ ফরি 1 মিনিট, সময় গেইয়ে যে ক মিনিট? 2 মিনিট। কশত বার অইয়ে? কশত বার অইয়ে? 200 বার আল্লাহর রহমতর ব্যাংকত জমা অইয়ে। 2 মিনিট এক ফোঁয়ারা দিয়ন ন ফরে, 7-8 ঘন্টার ব্যবধানর দুই মাথা দিয়েরে দুইয়র মেয়ের গেইয়্যে। আল্লাহর আরেফ অলে ফরমার যে, আঁর দাদি রহমতুল্লাহ আলাইহি হইতো, অনরা যারা মুরব্বি অল আছন, তারা হইত ফারিবান। বাবুনগর হুজুরে বেশি হইতো। হয় যে, ওয়া ফজর মিদিয়েরে একদিন নিয়ত গরো। হয় যে, খোদা, দুনিয়ার সমস্ত সৃষ্টি বেয়াগ্গিন আঁর খেদমত গরের। আঁই দুনিয়া তালাশ গরিবার লাই বউ ফোয়া রিজিকুল্লা বুলিয়েরে বাইর অই। অ খোদা, দুনিয়ার হক তো আদায় গরি ন ফারি, দুনিয়ার সমস্ত জিনিস বেয়াগ্গিন আঁর খেদমত গরের। দুনিয়ার হক আদায় গরিবার লাই ফজরর নমাজ ফরি লা ইলাহা ইল্লাল্লাহ একবার হই। অ খোদা, দুনিয়ার হক আদায় গরিলাম, কবুল গরিলাম। হয় যে একদিন হইলে মওতর বিছন ফইয্যন্ত আদায় অই যাইবো গই, আর ফইত্তে দিন হম ফইত্তো। জোহরর নমাজ ফরি 1 মিনিট হই লা ইলাহা ইল্লাল্লাহ, হয় যে এক্কান দিন নিয়ত গরো। কি রকম? হয় যে খোদা, কবরত থাকন ফরিবো। হাজার হাজার বছর কবরত কেনে থাইক্কুম, ফুলসেরাত কেনে ফার অইয়ুম, অনর সামনে জোয়াব কেনে দিয়ুম, অনর সামনে ফরীক্ষাত ফাশ কেনে অইয়ুম। আল্লাহ, আখেরাতর হক আদায় গরিবার লাই জোহরর নমাজর ফরে 100 বার লা ইলাহা ইল্লাল্লাহ হই, আল্লাহ, আখেরাতর হক আদায় গরিলাম, অনে কবুল গরিলাম। তইলে দুনিয়ার হক আদায় গরিলাম, আঁই বউ ফোয়ার লাই রুজি গইত্তাম যাইর, আল্লাহ আঁত্তুন বেশ ন জানে আঁত্তে কি কি লাগিবো? লাগিবো ন লাগিবো? আঁই উফরওয়ালার লয়, আঁর মালিকর লয় আঁই ঠিক গরি বাইর অই। আল্লাহ হয় যে, অ বন্দা, তোর রিজিক উম্মি দিয়েরে, তোর ঘরর রিজিক বেয়াগ্গিনর ব্যবস্থা আঁই তোরে গরি দির, হালাল রুজি দিয়েরে ঘরর ফোয়া বউ ফোয়া লই চল। আখেরাতর হক আদায় গরিবার লাই 100 বার লা ইলাহা ইল্লাল্লাহ হইলাম জোহরর নামাজ ফরি। আঁর মওত ভালা কেনে অইবো, কবরর মইধ্যে আরামে কেনে ঘুম যাইয়ুম, ইন বেয়াগ্গিন আল্লাহ তাআলার রহমত, আঁরে রহমতর জিন্দেগি ভিক্ষা দিবো। আসরর নামাজ ফইজ্জি, এক্কান মিনিট রহমতর ব্যাংকত জমা গরি। আল্লাহর হাছে দুনিয়ার হক আদায় গরিবার লাই, আখেরাতর হক আদায় গরিবার লাই আল্লাহর এহসান বেশি, আল্লাহর দয়ার ছড়াছড়া চলিত ফাইত্তাম ন, এতাল্লাই 200 বার ফইজ্জি। আল্লাহ কইবো যে আঁর উম্মতে, আঁর পয়গম্বরে যদি উম্মত ন কয় যে, আঁর দফতরত্তুন নাম কাটা। আল্লাহর হাবিবর সুফারিশ লাগিব, লাগিব না? আল্লাহর হাবিবর সুফারিশ ছাড়া হনো রাস্তা নাই। এই আল্লাহর হাবিবর সুফারিশ ইয়ান লইবার লাই আসরর নামাজ ফরি 1 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। ফাইজ্জুম না ইনশাআল্লাহ বেয়াগ্গুনে? কি হইয়ুম? যার মুখদি জিবে দরুদ শরীফ সহজভাবে আইয়্যে, ইবা ফইজ্জুম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁরার মুরুব্বি অলে আসরর ফরে মাগরিব ফইয্যন্ত হনিক্কারে কোরআন তেলাওয়াতর সবক দিতে আঁই ন দেই। হনিক্কারে কোরআন তেলাওয়াতর সবক ন দিতো। হনিক্কারে আল্লাহু আল্লাহ বা 12 তসবি বা ইসমে জাতর সবক ন দিতো। যারা বয়স্ক যাইতো, ইতারারে হইতো যে মাগরিব ফইয্যন্ত দরুদ শরীফ। আঁরা 40 দিন এতেকাফর মধ্যে আঁরাত্তে 5000 বার। বুড়ো অইলে 2500-3000 বার ফরন ফরিবো। আসরদি মাগরিব ফইয্যন্ত, রমজানত এরি, 40 দিন বা আগর 10 দিন সহ। আঁর দাদার উসুল। হযরত মুফতি হুজুর রহমতুল্লাহ বেশি কড়া গইত্তো। আঁর দাদা বউত গাইল দিতো, আঁরা দেইক্কি, অনরাও দেইক্কন। আঁরা এদ্দুর ফাইত্তাম ন, এক্কান মিনিট রহমতর ব্যাংকত জমা গইজ্জুম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ محمد کی محبت دین حق کی شرط اول ہے، اسی میں ہو اگر خامی تو ایمان نامکمل ہے۔ আল্লার হাবিব, দুনো জাহানর সরদার মসজিদে নববীর মইধ্যে বয়ান গরের আসরর নমাজর বাদে, ও আঁর সাহাবা অল, দুনিয়ার হায়াতত্তুন আঁই যনর সময় যদি গেইয়ি যাই, আঁই দুনিয়াত্তুন গেইয়ি যাই, আঁর হনো উম্মতে যদি দরুদ শরীফ ফইজ্জে যায়, আঁর কবরর মইধ্যে, আঁর জাগার মইধ্যে, আঁর হাছে রহমতর ফেরেশতা নির্ধারণ গরা থাকে। রহমতর ফেরেশতা ইবার হানর লগে, আঁর উম্মত অলর লগে, মুখর লগে সম্পর্ক। হনিকিয়ে হনো জাগাত বইয়েরে হই সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ, বা যে হনো দরুদ শরীফ হই, রহমতর ফেরেশতা ইবে রওজায়ে আকদসর মইধ্যে যাইয়েরে হয় যে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আব্দুল্লাহর ফুয়া আব্দুর রহমানে চট্টগ্রামর জাহানপুর বইয়েরে অনর মইধ্যে একবার দরুদ শরীফ ফইজ্জে। ও আঁর সাহাবা অল, আঁই রহমতর ফেরেশতা ইবার হতার জোয়াব দি। হনে হদ্দে? আল্লার পয়গম্বরে হদ্দে সাহাবা অলরে, ও আঁর সাহাবা অল, আঁই আল্লার রহমতর ফেরেশতা ইবার হতার জোয়াব দি। ও রহমতর ফেরেশতা, আঁর উম্মত যিবে আঁর হাছে একবার দরুদ শরীফ ফাটাইয়্যে, আঁর উম্মত যিবে আঁর উম্মতি একবার দরুদ শরীফ ফইজ্জে, আঁর উম্মত ইবার লাই 10খান রহমতর দোয়া ফোঁছাই দঅ। হোয়ান? একবার দরুদ শরীফ বদলা হোয়ান? 10খান। قال رسول الله صلى الله عليه وسلم: من صلى علي واحدة صلى الله عليه عشرا। আল্লার হাবিব ফরমাদ্দে, একবার দরুদ শরীফর বদলা আঁই 10খান রহমতর দোয়া ফোঁছাই দি। ও আঁর সাহাবা অল, রহমতর ফেরেশতা ইবে আঁর রওজায়ে আকদসত্তুন বাংলাদেশর জমিনর মইধ্যে, পাকিস্তানর জমিনত, ইন্ডিয়ার জমিনর মইধ্যে ন যায়। ফেরেশতা ইবে যায় যে হন্ডে? লৌহে মাহফুজর বাড়িত। লৌহে মাহফুজত যাইয়েরে আরশওয়ালা খোদারে হয় যে, আঁই রব্বুল ইজ্জত, অনর পয়গম্বরর দরবারত গেলাম। অনর বান্দা আব্দুল্লাহর ফুয়া আব্দুর রহমান, বাড়ির নাম ন হয়, আল্লাহ তাআলা আলিমুল গায়ব যে হতার লাই। আব্দুল্লাহর ফুয়া আব্দুর রহমানে অনর পয়গম্বরর হাছে উঅরে মইধ্যে 10 বার দরুদ শরীফ ফইজ্জে, 50 বার দরুদ শরীফ ফইজ্জে, 1000 বার দরুদ শরীফ ফইজ্জে, একবার দরুদ শরীফ ফইজ্জে, যতবার ফইজ্জে ততবার হইয়্যে। অনর পয়গম্বরে হইয়্যে যে আঁর উম্মত ইবার লাই একবার দরুদ শরীফর বদলা 10খান রহমতর দোয়া ফোঁছাই দঅ। হতা ইন হদ্দে হন্ডে? হডে? লৌহে মাহফুজর মালিকরে, আরশওয়ালা খোদারে হতা যেত্তে হইয়্যে, আল্লাহ পাক সুবহানাহু ওয়া তাআলা রহমতর ফেরেশতা ইবারে কি হয়? ও রহমতর ফেরেশতা, আঁর বান্দা যিবার লাই আঁর পয়গম্বরে 10খান দোয়া ফোঁছাইয়্যে, তুঁই সাক্ষী থাকো, আঁর বান্দা ইবার লাই 10খান গুনাহ মাফ গরি দিলাম, 10খান ফজিলত তার আমলনামাত লেখি দিলাম, 10খান মর্তবা তার লাই বুলি বুলন্দ গরি দিলাম। 10খান, 10খান, 10খান হোয়ান অইয়্যে? 30খান। আল্লার পয়গম্বরর দোয়া হোয়ান? 10খান। হোয়ান অইয়্যে? হোয়ান অইয়্যে? 40খান। একবার দরুদ শরীফর বদলা 40খান বদলা ফাইর। এই হতা ইয়ান আল্লার হাবিব মুহাম্মদুর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান গরের মসজিদে নববীত। সমস্ত সাহাবা বিয়াগুন বসা, সমস্ত সাহাবা বিয়াগুন বসা, বিয়াগুনর দিল মুখ মাইল অইয়্যে আল্লার পয়গম্বরর মিক্কে। হতা ইয়ান হঅনর ফোয়ারে ফোয়ারে হযরত আবু বকর সিদ্দিক উমরর মিক্কে চার, উমর উসমানর মিক্কে চার, উসমান আলীর মিক্কে চার, একজন আরেকজনর মিক্কে চার, আল্লার হাবিব চেহারা মলিন গরি ফেলাইয়্যে। ও আঁর সাহাবা অল, আঁই তোঁয়ারারে বয়ান গরির, তোঁয়ারা আঁর মিক্কে মুতাওয়াজ্জু ন অইয়েরে উগ্গা আরুগ্গার মিক্কে কি চঅর? হুজুরর চেহারা মলিন গরি ওয়াজ বন্ধ গরি দিয়্যে। ওয়াজ বন্ধ গরি দিয়নর ফোয়ারে ফোয়ারে সাহাবা অলে তো বুঝি গেইয়্যে হুজুর গোস্সা অইয়্যে, রাজি গরন ফরিবো। হুজুরর ডাইন ফাশে উগ্গা সাহাবি সব সময় বইস্তো, বুড়ো সাহাবি। হুজুরে হযরত সালমানে ফারসি রাদিয়াল্লাহু আনহুর লয় মজাক গইত্তো মাঝে মইধ্যে, বুড়ো যে হতার লাই, হুজুরর বয়সে বড় আছিল। হযরত সালমানে ফারসি রাদিয়াল্লাহু তাআলা আনহু বুঝি গেইয়্যে, আত তুলি দিয়্যে, ইয়া রাসূলুল্লাহ, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা বেয়াদবি গরিজ্জি ন, অনর হতা ন ফুনিজ্জি ন। আঁরাত্তে মনে হঅর যে এক্কান হতা অনর হাছে আরজ গইত্তাম। আঁই হইয়্যি আবু বকর তুঁই হঅ, আবু বকরে হঅ দে উসমান তুঁই হঅ, উসমানে হঅ দে আলী তুঁই হঅ, একজন আরেকজনরে হইবাল্লা হইয়্যে ইয়া রাসূলুল্লাহ। ফর ফর হুজুর ওয়াজ বন্ধ। হুজুর আর সামর মিক্কা ওয়াজ ন গরের। হঅ দে সালমান, হঅ। কি হইতে চাইতে লাইগ্গো? হঅ। এলা হুজুর তো হযরত সালমানে কিছু হইলে ঠান্ডা অই যাইতো ফোয়ান ফোয়ান, বুড়ো দে তাল্লাই। হযরত সালমানে ফারসি রাদিয়াল্লাহু তাআলা আনহু এবার ন হই ন ফারের, হুজুর গুস্সা অই যায় হতাল্লাই। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরাত্তে মনে হঅ যে আজিয়েত্তুন অইতে নমাজ ফইত্তাম ন। কি ফইত্তাম ন? নমাজ ফইত্তাম ন, হজ গইত্তাম ন, যাকাত দিতাম ন, আল্লাহ কোরআন তেলাওয়াত গইত্তাম ন, আর হনো আমল গইত্তাম ন, এক্কান আমলর অনুমতি চাইর। হোয়ান আমলর? হোয়ান আমলর? আমল ইয়ান কি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া রাসূলুল্লাহ, অনে দুনিয়াত্তুন যঅনর বাদে আঁর নাম্মান অনর দরবারে যাইবো রহমতর ফেরেশতার ওয়াসিতায় মাধ্যমে। রহমতর ফেরেশতা ইবে অনর দোয়ান লইয়েরে আঁর নাম হইবো, আঁর বাফর নাম হইবো, আঁর বাড়ির নাম হইবো। অনর হাছে তিনুয়ান খবর যঅনর বাদে দুরূদ শরীফর হতান বাদে 10কান দোয়া লইয়েরে রহমতর ফেরেশতা ইবে লৌহে মাহফুজত যাইবো। লৌহে মাহফুজত যাইয়েরে লৌহে মাহফুজর মালিকরে হঅনর বাদে লৌহে মাহফুজর মালিক আহকামুল হাকিমিন মুচকি আঁসি দিয়েরে 10কান, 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 30কানর খোঁজ খবর দিয়্যে। ইয়া রাসূলুল্লাহ, আঁরাত্তে আর হনো কিছু লাইগতো ন, এক্কান আমলর অনুমতি চাইর। وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا۔ ساحل سے لگا دے میرے عشقوں کا سفینہ، آنکھوں سے دکھا دے مجھے مکہ و مدینہ۔ کی بود یا رب که رو در یثرب و بطحا کنم، گه به مکه منزلم گه در مدینه جا کنم۔ بر در باب السلام آیم بگریم زار زار، بر در باب السلام آیم بگریم زار زار، گه به باب جبرائیل از شوق واویلا کنم۔ আল্লাহর হাবিব দোনো জাহানর সরদার মুহাম্মদ আরবি সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি হয়? ও সালমান, তোঁয়ারারে ন হইতাম চাইলাম, ন হইয়েরে আঁই ন ফারির। তোঁয়ারারে ন হইতাম চাইলাম, ন হইয়েরে আঁই ন ফারির। কিয়ামতর ময়দানর মইধ্যে হনো নবী পয়গম্বরর সর্দারি চইলতো ন। কিয়ামতর ময়দান যিয়ানত অইবো, ময়দান ইয়ানর মইধ্যে কি অইতো ন? কি অইতো ন? হন না। কি অইতো ন? হনো নবী পয়গম্বরর সর্দারি চইলতো ন। সমস্ত নবী পয়গম্বর বিয়াগুন ইয়া উম্মতি, ইয়া উম্মতি গরিয়েরে বিয়াগুনর অবস্থা দেখিয়েরে উঅরমিক্কা হইবার লাই চোখ তুলি ন ফারিবো। সমস্ত নবী পয়গম্বর বিয়াগুন তোঁয়ারার নবী আখিরুজ জামান মুহাম্মদুর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হইবো যে, ইয়া রাসূলুল্লাহ, অনে রহমাতুল্লিল আলামিন, অনে সাইয়্যিদুল মুরসালিন, অনে শফিউল মুজনিবিন, অনে বাদে হনো রাস্তা নাই, উফরওয়ালারে হন না, হিসাব কিতাব চালু গরিবার লাই। কি গরিবার লাই? কি গরিবার লাই? আল্লাহ, হন অক্তত, হতা লাম্বা অই যারগই, হন অক্তত। যে অক্তর মইধ্যে তামার গরমর লাই ঠেং ন থাকের, গোস্ত ইন গলি গলিয়েরে হাড্ডি ধরের। সমস্ত বন্দা অলে এক ঠেঙর উঅর থিয়াইবো, আর এক ঠেং গলিবো, এক ঠেং ভরিবো, এক ঠেং গলিবো, এক ঠেং ভরিবো। মাথার উঅর দিয়েরে মগজ আইবো যে, সূর্য আইবো যে, মগজ ইন গট গট গরি যাইবো। আপনা আপনা পয়গম্বররে যাইয়েরে হইবো যে, ও পয়গম্বর, ফাইসালা হন্ডে আছে ন জানি, আল্লাহ তাআলারে ফাইসালা গরি দিতো হঅ না, কিয়ামতর ময়দানর হষ্ট আর সইজ্য গরি ন ফারির। ই জাহান ও আ জাহা ফানি বওয়াত। দুনিয়া ইয়ানো ফানা অইবো, আখেরাত ইয়ানো ফানা অইবো, না আখেরাত থাই যাইবো, ইয়ানো ফানা অইবো। ই জাহান ও আ জাহা ফানি বুয়াত, গাইরে ইয়াদশ জুমলা নাদানি বুয়াত। ইয়াদে উ সরমায়ায়ে ইমা বুয়াত, হর গদারা ইয়াদে উ সুলতা বুয়াত। দুনিয়া ইয়ানর হায়াত যাইবো, আখেরাতর হায়াতত যন ফরিবো। দুনিয়ার হায়াত স্থায়ী ন, আখেরাতর হায়াত স্থায়ী ন। যদি অল্প সময় কিছু গরি যাইত ফারি যায়, আখেরাতর মইধ্যে জন্নতর হায়াত স্থায়ী, মালিকুল্লাহ দে হইবো। ও সালমান, কেয়ামতর মাঢর মইধ্যে হনিক্কা সদ্দারি ন চলিবো। যেঁত্তে আঁর লগে, মালিকর লগে রহমতর এত্তেসাল অইবো। যে উম্মত অলে দরুদ শরীফ ফরিবো, জন্নতর মইধ্যে বিল্ডিং তৈয়ার গরি দিবো। সুবহানাল্লাহ। যারা দরুদ শরীফ ফরে, ইতারা হন্ডে ঘুম যাইবো যে জন্নতর বিল্ডিংঅত। এই হতার লাই আসরর নমাজর বাদে 1 মিনিট কমপক্ষে রহমতর ব্যাংকর মইধ্যে জমা গইজ্জুম। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ফাইজ্জুম না বেগ্গুন ইনশাআল্লাহ? ফজরর নামাজ ফরি 1 মিনিট লা ইলাহা ইল্লাল্লাহ, জোহরর নামাজ ফরি 1 মিনিট লা ইলাহা ইল্লাল্লাহ, আসরর নামাজ ফরি 1 মিনিট সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, 3 মিনিট অইয়্যে, 300 বার রহমতর ব্যাংকত জমা অইয়্যে। ফাইজ্জুম না ইনশাআল্লাহ বেগ্গুনে? আর দুইয়ান ওয়াক্ত আছে, দুইয়ান ওয়াক্ত মিলি 3 মিনিট। মাগরিবর বাদে 2 মিনিট, এশার বাদে 1 মিনিট, হ মিনিট অইয়্যে? 3 মিনিট। আগর 3 মিনিট, এহন 3 মিনিট, হ মিনিট অইয়্যে? 54 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম ইনশাআল্লাহ, আজিয়া নিয়ত গরি যাইয়্যুম। মাগরিবর নামাজ ফরি বাইর অইলাম, 2 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। এই মসজিদত্তুন রাস্তা ইবে ফইজ্জন্ত আস্তে আস্তে আঁডি লই যাইবো গই। তাড়াহুড়া গরি আইস্যি, ফইজ্জন্ত আঁটতে শেষ অইয়্যে। আল্লাহর হাবিবে ফরমার যে মাগরিবর সমত দিনর হায়াত যার, রাইতর হায়াত শুরু। মাঝখানে কির নামাজ? মাঝখানে কির নামাজ? মাগরিবর নামাজ। আল্লাহর আশেক অলে ফরমার যে, ওবা, দিন শেষ অইয়্যে, রাইত গল্লইয়্যে, আমলর ফাল্লা ভারি গরো, আমলর ফাল্লা ভারি গরো। দুনিয়ার হক আদায় গইল্লাম, আখেরাতর হক আদায় গইল্লাম, আল্লাহর হাবিবর সুপারিশ লইলাম। যদি আমলর ফাল্লা ভারি গরি যায়, তইলে মাগরিবর ফরে 2 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম, বেগ্গুন আঁর মুখে মুখে ফরন। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়াল্লাহু আকবার। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়াল্লাহু আকবার। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়াল্লাহু আকবার। ইবারে কলিমায়ে তমজিদ হয়। বেগ্গুনে মুখস্থ জানন, যদি হনিক্কায় ন জানন যায়, মৌলানা নুর সাব, মৌলানা নুরুল আবছার সাব, দোনোজন বড় আলেম, তানাত্তুন বাংলা লেখি লইবেন। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়াল্লাহু আকবার। 2 মিনিট লাগিবো, ফইলা 3 মিনিট লাগিবো, 5-10 দিন গেলে 2 মিনিটর ভিতরে শেষ অইবো ইনশাআল্লাহ। 2 মিনিট রহমতর ব্যাংকত জমা গইল্লাম, আমলর ফাল্লা ভারি অইবো, আমলর ফাল্লা ভারি অইবো। হইয়্যুম না, আমলর ফাল্লা কেন কেন ভারি অইবো, হইয়্যুম না? ফুনিবা, আমল গরিবেন না ইনশাআল্লাহ বেগ্গুনে? হনিক্কা কলিমায়ে তমজিদ 100 বার ফইল্লাম, আল্লাহর হাবিবে কি হয়? তেজ রফতার ঘোড়া, যুদ্ধর ময়দানত মুজাহিদ অলরে 100 যদি সদকা গইজ্জন যায়, দান গইজ্জন যায়, 100 তেজ রফতার ঘোড়া যুদ্ধর ময়দানর মুজাহিদ অলরে দান গইল্লে যা সওয়াব, এতাক্কিন সওয়াব আঁর আমলনামাত লেখি দিবো। শেষ ন অয়, আরো আছে। আল্লাহর হাবিব ফরমার যে 100 উট, হশত উট? 100 উট জঁরাইয়েরে গুস্ত বেয়াগ্গিন সদকা গইল্লে যা সওয়াব, এতাক্কিন সওয়াব আঁর আমলনামাত লেখি দিবো। সাহাবা অলে ফুছার লর দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাহাবা অলে ফুছার লর দে, চঅন, বান্দিয়েরে সওয়াবর গাট্টি বাড়ার যে। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উট তো বাজারর মইধ্যে যিউন বুড়ো, ইউন 10,000। যিউন আবার জোয়ান, ইউন 1 লাখ। তো দুনুয়া উট ন? এই চঅন, হতা ন বুঝন। গরু দিবেন বুলি হইন হনো মিক্কে। গরু ইবা তো 30,000 অইত ফারে, 2 লাখ টিঁয়া অইত ফারে। নাকি? হুজুরত্তু ফুছার লর দে সাহাবা অলে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, উট তো উগ্গুয়ার দাম 10,000, উগ্গুয়ার দাম হদুয়া? হদুয়া? 1 লাখ রিয়ালেরি। হুজুরে আঁসি উইট্টে। হুজুরে হয় যে, সাহাবা অল, তোঁয়ারা হঅ, উট হন্ডিয়ার এগুন দাম বেশি? হযরত সাহাবায়ে কেরাম রিদওয়ানুল্লাহি আলাইহিম আজমাইন বিয়াগ্গুনে মাতি উইট্টে এক বাইক্যে, ইয়া রাসূলুল্লাহ, ইসমাইলর বংশর মইধ্যে যে উট্টুন ফালে, ইসমাইলর গোতালের উট বাজারর মইধ্যে সবচাইতে দামি। আল্লাহর হাবিবে হয় যে, ও আঁর সাহাবা অল, ইসমাইল আলাইহিস সালামর বংশর মইধ্যে যে উট ফালিত অয়, ইসমাইলর গোতালির মইধ্যে যে উট্টুন বেচা কিনা অয়, এইল্লে 100 উট সদকা গইল্লে যা সওয়াব, এতাক্কিন সওয়াব লেখি দিবো। হশত গেইয়ে? হশত গেইয়ে? 200। আল্লাহর হাবিব ফরমার যে 100 হজ, 100 উমরা, 100 হজ, 100 উমরা, যদি 100 হজ, 100 উমরা নফল আল্লাহর দরবারত কবুল অই যায়, যেতাক্কিন সওয়াব, এতাক্কিন সওয়াব আঁর আমলনামাত লেখি দিবো। হশত অইয়ে? হশত অইয়ে? 400। এবার কি হয়, এই আমলর ফাল্লারে এত ভারি গরে যে সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবরে, কলিমায়ে তমজিদে হয় যে আঁর উম্মত ইবারে যদি কিয়ামতর ময়দানত বাজি গেই যায়, আসমানর নিচে, জমিনর উফরে, যেতাক্কিন হালি জাগা আছে, সমস্ত হালি জাগা বেয়াগ্গিন সোয়াব দিয়েরে ভরফুর গরি দিবো আল্লাহ তাআলায়। মাগরিবর ফরে 2 মিনিট রহমত জমা গরি দিতাম ন? ফাইজ্জুম না বেয়াগ্গুনে? হারা হারা ফাইজ্জুম, হাত তুলি। আয় আল্লাহ, আঁরার হাত্তিন কবুল ফরমান। আল্লাহ, আঁরার হাত্তিন কবুল ফরমান। হাত নামাই। ঘরত যাইয়েরে মা বইন অলরে হইত ফাইজ্জুম না এক্কানা? ফাঁচ ওয়াক্তে মিলি 54 মিনিট রহমতর ব্যাংকত জমা গইজ্জুম। আঁই ওয়াদা গইল্লাম অনরার লগে। আঁই যতদিন হুঁশ আকলে তাইক্কুম, আঁই চেষ্টা গইজ্জুম। অনরা দোয়া গরিবেন আল্লাহ যেন আঁর ওয়াদার উঅরে আঁরে অটল রাকে। এশার নমাজ ফরি বাইর অইলাম মসজিদত্তুন, ঘরত যাইর, ঘরর সামনর রুমত্তুন ভিতরর রুমত যাইর। 1 মিনিট রহমতর ব্যাংকত জমা গরি আমলর ফাল্লা ভারী গইল্লাম, আল্লাহর পয়গম্বরর সুফারিশ লইলাম, আখেরাতর হক আদায় গইল্লাম, দুনিয়ার হক আদায় গইল্লাম। এশার নমাজ ফরিয়েরে 1 মিনিট রহমতর ব্যাংকত জমা গরিয়া না, যদি গুনার গাট্টি বড় অই গিয়ে যায়, আল্লাহর সামনে মুখ দেখাইত ফাইত্তাম ন। এই গুনার গাট্টি মাফ অইবার লাই 1 মিনিট আল্লাহর রহমতর ব্যাংকত জমা গরি, أستغفر الله، أستغفر الله ربي من كل ذنب وأتوب إليه. لا حول ولا قوة إلا بالله العلي العظيم. লম্বা ফইত্তে যদি হষ্ট অই যায়, 1 মিনিট আস্তাগফিরুল্লাহ, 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 আস্তাগফিরুল্লাহ। 1 মিনিট হইলে 100 বার রহমতর ব্যাংকত জমা অইবো। ফাইজ্জুম না ইনশাআল্লাহ? ফাঁচ ওয়াক্তে মিলি ফাঁচ উগ্গা কলিমা 500 বার অইয়ে। আল্লাহর হাবিব ফরমাদ্দে, 12 কোটি 4 লক্ষ দিনার, বাংলাদেশি টিঁয়ায় 8000 কোটি টিঁয়া সদকা গইল্লে যা সওয়াব, এতাক্কিন সওয়াব ফত্যেক দিন আঁর আমলনামাত লেখি দিবো। ফাঁচ উগ্গা কলিমা 500 বার রহমতর ব্যাংকত জমা গইজ্জি। ও দোস্ত, 30 দিনে 15,000 বার, 365 দিনে এক বছর, 500রে 365 দিয়েরে গুণ দন, 1,82,500 বার রহমতর ব্যাংকত জমা অইবো। ফাইজ্জুম না ইনশাআল্লাহ বেয়াগ্গুনে? এই যদি হাম ইন গরি যাই, মওতর বিছানর মইধ্যে যেঁত্তে আল্লাহ শুইয়ুম, মওতর বিছানর মইধ্যে এরে ন শুইয়েরে হনো উফায় নাই, রাস্তা নাই। জোয়ান অইলেও শোন ফরিবো মওত, বুড়া অইলেও শোন ফরিবো, ফোয়া অইলেও শোন ফরিবো, আল্লাহর ডরর অপেক্ষা, আল্লাহর হুকুমর অপেক্ষা। আল্লাহ, মওতর অক্তর মইধ্যে এরে রহমতর ফেরেশতা এরে হইবো যে, জাকের বান্দারে, জাকের বান্দারে আল্লাহর রহমতর ফেরেশতা অলে হইবো যে, ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. জান্নাতর নাজ নিয়ামত বেয়াগ্গিন ও বান্দা তোঁয়াল্লা অপেক্ষা গরের, তোঁয়ারে নিবাল্লা আইস্যি, তুঁই লা ইলাহা ইল্লাল্লাহর ফোঁয়ারে চলি আইয়ো। যদি আগে প্র্যাকটিস গরি, মওতর অক্ত সহজ। ফাইজ্জুম না তাল্লাই? আল্লাহর ওলি অল বলে মওতর সমত চায় যে আল্লাহরে চাই চাই জান দিবাল্লাই। হারে চাই চাই জান দিবাল্লাই? হারে চাই চাই জান দিবাল্লাই? আল্লাহরে। আর আঁরার ডইক্যা সাধারণ মানুষ, হামাশুমা মানুষ, ইতারা কি চায়? আল্লাহর আরেফ অলে ইয়ান হর। হদ্দে ইতারা চায় যে রুহ যাইবো গই এহন। রুহ এহন যাইবো গই। এই অক্তত চায় যে আরেকবার আল্লাহ শব্দ হইবাল্লাই। হতা বুইজ্জুন? দুনুয়ান মওত। যিন কুতুবুল আলম অয়, আল্লাহর খাস ওলি অয়, আল্লাহর আশেক অয়, আল্লাহর বান্দা অয়, ইতারা কি চায়? হয় যে, আঁই আল্লাহরে চাই চাইয়েরে, আল্লাহ আঁরে ডাকক, আঁই জানান দিয়েলাই। হারে চাই চাই? আল্লাহরে চাই, ইতারার মহব্বত এ দূরত ফোঁছে। আর যিন আঁরার ডইল্যা সাধারণ মানুষ, হদ্দে ইতারা চায় যে, যাতে আঁই এহন তো দুনিয়াত্তুন যাইর গই, আঁই উগ্গা শব্দ কি বেশ হইয়ুম? একবার রুহ যাইবার আগ্গান দিয়ো, একবার যাইবার টাইমত আঁই কি হইয়ুম? আল্লাহ শব্দ হইয়ুম। مرتے دم میں اولیاء کا حال ہوتا ہے سرور۔ مرتے دم میں اولیاء کا حال ہوتا پرسرور۔ لے کہ حالِ ذاکرِ رب العلا کچھ اور ہے۔ لے کہ حالِ ذاکرِ رب العلا کچھ اور ہے۔ مرتے دم میں اولیاء کا حال ہوتا ہے سرور۔ لے کہ حالِ ذاکرِ رب العلا کچھ اور ہے۔ মরিবার সমত যখন আল্লাহর ওলি অইয়েরে দুনিয়াত্তুন যায়, তারা চায় যে, "খোদা, খোদা, খোদা, তুঁই এক্কানা আঁরে হঅ না, ও জমিরুদ্দিন তুই চলি আয়, তুঁই এক্কানা আঁরে হঅ না, ও আইজুল হক তুই আঁর হাঁছে চলি আয়, তুঁই এক্কানা আঁরে হঅ না, ও হারুন বাবুনগরী আঁর হাঁছে চলি আয়, তুঁই এক্কানা আঁরে হঅ না, সুলতান আহমদ নানপুরি আঁর হাঁছে চলি আয়, তুঁই এক্কানা আঁরে হঅ না, ও শাহ আব্দুল আজিজ আঁর হাঁছে চলি আয়, আঁই তোঁয়ারে চাই চাইয়েরে আঁর জানান তোঁয়ার হাঁছে সোপর্দ গইত্তাম। ইয়ান যে আল্লার ওলি অলর লাই। হয় যে ইতারা যেঁত্তে জান যায়গই, জান ইয়ান, রুহ ইয়ান যাইয়েরে ইল্লিয়িনত ফোঁছে। لے کے حالِ ذاکرِ رب العلا کچھ اور ہے، لے کے حالِ ذاکرِ رب العلا کچھ اور ہے۔ হয় যে যহন হামাশুমা মানুষ, জাকের মানুষ, আল্লার ওলি অল, আল্লার আশেক অল, যারা জিকির গরি গরি হায়াত কাডায়, যারা জিকিরর মইধ্যে মুখে অভ্যস্ত অই যায়গই, তারা চায় যে, "অ খোদা, আঁর মউত তো হাঁছাই আই গেইয়ে, তোঁয়ারে একবার আল্লাহ কেনে বেশ হইয়ুম।" উগ্গা আল্লাহ শব্দ বারে হইবাল্লাই বিয়াগ্গুনে ওই জাকের বান্দা মউতর সময় চেষ্টা গরে। এবার আল্লার হুকুমে তো জাকের বান্দার জান ইয়ান বাইর অয়, জান ইয়ান শরীরত্তুন বাইর অয়, বাইর অইয়েরে হন্ডে যায়? এই জাকের বান্দার রুহ ইয়ান, জাকের বান্দার রুহ ইয়ান শরীরত্তুন বাইর অনর বাদে যায় যে হন্ডে? আল্লার সামনে লৌহে মাহফুজত যাইয়েরে রুহ ইয়ান ফোঁছে। যেঁত্তে জান কবজা গরে ফেরেশতা অলে, জান ইয়ান সোজা হডে যায়গই? লৌহে মাহফুজত যায়গই। লৌহে মাহফুজত যাইয়েরে আল্লার সামনে উগ্গা বলে সিজদা দে। কি দে? সিজদা দে। এই সিজদা ইবা দে যে মারা গেইয়ে যে এদিন্না, সিজদা ইবাত্তুন উডে যে কিয়ামতর দিন ফজরত। بظاہر سجدگاہش این زمیں بود، بظاہر سجدگاہش این زمیں بود، بباطن مسجدش عرش بری بود۔ بظاہر با ہمہ مردم نشستہ، بباطن از ہمہ خاطر گذشتہ، بباطن از ہمہ خاطر گذشتہ، بظاہر سجدگاہش این گذشتہ۔ এই ইল্লিয়িনত যায় যে আল্লার ওলি অলর জান, সাধারণ মানুষ জিকির গরইন্না অলর জান ইয়ান লৌহে মাহফুজত যাইয়েরে উগ্গা সিজদা দে। সিজদা ইবাত্তুন উডে যে জাকের বান্দা কিয়ামতর দিনে ফজরত। মানুষ ইবা দুনিয়াত্তুন গেইয়ে, জিকির গরিয়েরে গেইয়ে, কবরর মইধ্যে দিয়েরে, ভাই বেরাদর, চাচা, জেডা, ভাই, চাচতো ভাই, জেডা বিয়াগ্গুন চলি আইস্যি। দুনিয়ার হায়াতর মইধ্যে উগ্গা গুরা ফোয়ারে মহব্বত গইত্তো মানুষ ইবা। ইবা হইল্লা, ভাইফুত অইত্তারে, নাতি অইত্তারে। এবার 40 কদম চলি আইস্যে, চলি আইনর বাদে আল্লাহ, ইবার এবার গা চিবের, ঠেং চিবের, ঘুম ভাঙ্গি। কি ভাঙ্গি? ঘুম ভাঙ্গি। ঘুম ভাঙ্গিয়েরে উডের। হয় যে, "অ নাতি, তুঁই আইস্যো না আঁরে ডাকিবাল্লাই? অ ভাইফুত, তুঁই আইস্যো না আঁরে ডাকিবাল্লাই?" আসলর মইধ্যে মানুষ ইবা অইয়ে, ফোয়া ইবা অইয়ে ফেরেশতা। লাগের যে নাতির মতো, লাগের যে ফোয়ার মতো। قال رسول الله صلى الله عليه وسلم: القبر روضة من رياض الجنة أو حفرة من حفر النار। আল্লার পয়গম্বরে ফরমাদ্দে, কবর ইবা যদি শান্তির জাগা অই যায়, জন্নত অইবো, আর যদি শান্তির জাগা ন অই যায়, সাপ বিচ্ছুর গাতা অইবো। এবার এ ফোয়া ইবা ডাকিয়েরে ঘুমত্তুন তুইল্লি, ঘুমত্তুন তুলনর বাদে ফোয়া ইবা কি হয়? ফোয়া ইবারে হয় যে, "অ নাতি, অ নাতি, অ ভাইফুত, তুঁই এক্কানা অপেক্ষা গরো, আঁই আসরর নামাজ ফইত্তে দেরি অই গেইয়ে, ঘুম গেইয়ি ভাত হাইয়েরে, আঁই চাইর রাকাত নামাজ ফরিবাল্লাই, ফরি আই, চাইর রাকাত নামাজ ফরিয়েরে তোঁয়ার লয় হতাবার্তা হইয়ুম, গল্প সল্প গইজ্জুম।" হনে হদ্দে? মুর্দারে। ডাকি দিয়ে দে হনে? ও নাতির সুরত ধইজ্জে যিবা, ভাইফুতর সুরত ধইজ্জে যিবা, বেশি দেইতে তো দুনিয়াত ইবা। ফত্তিন ডাকতো যে ডাকে দে এরি। এবার নাতি কি হয়, গুরা ফোয়া ইবা কি হয়, ভাইফুত ইবা কি হয়? অনে দুনিয়ার হায়াতর মইধ্যে এহন নাই, অনর মইধ্যে নামাজ ফরজ নাই। নামাজ ফরজ নাই। হয় যে মস্কারি ন গইজ্জো, আঁরে এক্কানা সুযোগ দঅ, আঁই তাড়াতাড়ি নামাজ ফরি আইর। এবার নাতি ইবা কি হয়? ও দাদা, ও চাচা, ও জেডা, ডাইন মিক্কে চঅ মাডি, বাম মিক্কে চঅ মাডি, নিচুর মিক্কে চঅ মাডি, তোঁয়াত্তে শার্টও নাই, জুব্বাও নাই, পাঞ্জাবিও নাই, তোঁয়ার দুনিয়ার হায়াতর হঅর হনো কিছু নাই, চারি মিক্কে চঅ না, হঅর ইয়ান বিয়াগ্গিন সাদা। এই হতা হঅনর বাদে ডাইনে বামে যেঁত্তে দেখিবো, ডাইনে বামে দেহনর ফোঁয়ারে ফোঁয়ারে বলে এন গুজরি হাঁদি উডিবো যে আল্লাহ। আল্লার হাবিব ফরমাদ্দে, উগ্গা মুর্দারর চোগুর ফানি যদি হাঁদনর গুজরনি যদি দুনিয়ার আওয়াজত আইস্তো যে অয়, দুনিয়ার হনো মানুষ দুনিয়াদারি গরি ন ফাইত্তো, এরকম গুজরনি হাঁদনি। হাঁদিবাল্লাই যেঁত্তে হাঁদনি শুরু অইয়ে, ওই নাতি কি হয়, অনে ডাইন মিক্কে চঅন, বাম মিক্কে চঅন, ফইতেন্দি চঅন, ইতেন্দি চঅন, চারি কিনাদ্দি আঁরা বিয়াগ্গুন আছি, অনত্তে হনো অসুবিধা নাই, অনল্লা হনো অসুবিধা নাই, নামাজ ফরন ন ফরিবো। অনে এই হতাগিনর জোয়াব দঅন, তারফরে অনর লয় সাম্মর হতা। অনর হাঁদনি বন্ধ গরিবো, হাঁদনি বন্ধ গরিয়েরে হইবো যে, من ربك، ما دينك، من هذا الرجل الذي بعث فيكم. জাকের বন্দা আইবা, নেককার বন্দা আইবা, দিনদার বন্দা আইবা, রহমতর ব্যাংকত জমা গইজ্জে দে মানুষ ইবা কি হইবো? ربي الله، ديني الإسلام. যেত্তে দেখাই দিবো আল্লার পেগম্বরর চেহারা উজু, هو رسول الله صلى الله عليه وسلم. তিনুয়া প্রশ্নর উত্তর দিয়নর বাদে হইবো যে অনত্তে আর হনো চিন্তা নাই, অনত্তে আর হনো চিন্তা নাই। وأفرشوه من الجنة، وألبسوه من الجنة، وافتحوا له بابا إلى الجنة. অনল্লা বুলিয়েরে আল্লাহ তাআলা জন্নতর ফরশ বিছাই দি, জন্নতর লেবাস ফরিধান গরি দি, ডাইন মিক্কে চাই থাকন, অনে নাজ নিয়ামত বেয়াগ্গিন ভোগ গরন চন, কিয়ামত ফইজ্জন্ত আঁরা অনরে সই দিয়েরে থাইক্কুম, অনর ফোয়ারে খেদমতল্লা হাজের। مو خدا کو ہے دکھانا ایک دن، قبر میں جانا پڑے گا ایک دن۔ مو خدا کو ہے دکھانا ایک دن، قبر میں جانا پڑے گا ایک دن۔ جاگنا ہے جاگ لو افلاک کی سایہ تلے۔ جاگنا ہے جاگ لو افلاک کی سایہ تلے۔ حشر تک سونا پڑے گا خاک کی سایہ تلے۔ ও দোস্ত, হনিকিয়াই দুনিয়ার মাঝে ন আইস্যুম ইয়ান হইত ফাইজ্জুম। যারা দুনিয়াত চলি আইস্যি, হবরত যাইতাম না বুলি হইত ফাইত্তাম ন। ফাইজ্জুম না হনিকিয়াই? হবরত যাইতাম না বুলি হইত ফাইজ্জুম না। আর গিন বিয়াগ্গিন হইত ফাইজ্জুম, বাকি মউতর দুনিয়া হনিকিয়াই হইত ন চাত্তে ফুছার লন, ইতে হয় যে মরণশীল, ইহুদিত্তে ফুছার লন, ইতে হয় যে মরণশীল, কমিউনিস্ট আল্লারে ন মানে, ইতে হয় যে মরণশীল। এ হতাল্লাই মউতর সময় আইবার আগে আঁরা বেয়াগ্গুন মউতল্লাই তৈয়ার অইয়ুম। ইনশাআল্লাহ, ফাঁচ ওয়াক্ত নমাজর বাদে 54 মিনিট সময় ব্যয় গরি আল্লার রহমতর ব্যাংকত জমা গইজ্জুম ইনশাআল্লাহ। ফাইজ্জুম না ইনশাআল্লাহ? আল্লাহ তাআলা আঁরা বেয়াগ্গুনরে আমল গরিবাল্লাই তৌফিক দঅক। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله. সম্মানিত।